บ่แล้วดอกพี่น้อง ตื่นขึ้นมายามมื้อเช้า ข้อยก็ตื่นมาแต่เช้าจ้าพี่น้อง มาเตรียมกับข้าวกับน้ำ เตรียมแนวอยู่แนวกินให้แม่ย่าวัยรุ่น 80 จ้า เพราะว่าเฮามีการมีงานต้องเฮ็ดเนาะจ้าพี่น้องค่ะ ก็เลยต้องตื่นแต่เช้ามาเตรียมอาหารการกินไว้ให้เพิ่น มื้อนี้ก็บ่มีเมนูอิหยังหลายจ้า ก็สิเป็นพวกเครื่องคอกเครื่องเคียง กิมจิ แล้วก็ต้มสาหร่ายจ้าพี่น้อง แล้วก็สิมีเมนูเพิ่มเติมขึ้นมาก็คือ เป็นไข่ต้มจ้าพี่น้อง จะบังคับให้กินไข่ต้มซุมื้อเลยตอนเช้ามื้อละสองหน่วย เราบอกว่า โอ้ กูคือบ่อยากแท้ว่า ว่าซั่นว่า เอา บ่อยากก็ต้องกิน มันมีประโยชน์พี่น้อง ก็นี่ล่ะ ข้อยก็มาเวฟกับคงกับข้าว มาเฮ็ดนั่นเฮ็ดนี่ให้ลาวกิน แล้วก็นอนถ่าอยู่ในเฮือนจ้าพี่น้องค่ะ ตื่นขึ้นมาก็ประมาณนี้แหละ หนึ่งกลุ่ม ก็นี่ก็เป็นอาหารของเพิ่นเนาะจ้าพี่น้องค่ะ ก็บ่มีอิหยังหลาย อันลวกผักหวาน แกงกิมจิเนาะจ้า ลาวบ่กินอย่างอื่นจ้าพี่น้อง แต่ว่าก็มีเมนูที่จะเฮ็ดไว้ให้ลาวอีกอยู่จ้าพี่น้อง ก็คือจะต้มไก่ไว้เนาะจ้า แต่ว่าไปปลุกมากินข้าวบ่มาจ้าพี่น้อง มีการงอน มีการอ้อนเฮานู่นนั่นนี่ เอ้า ข้อยสิเฮ็ดจั่งใด มันถึงเวลาข้อยหาข้าวลงแล้ว ข้อยว่าจั่งซี้ ลุกมา ข้อยสิได้ฟ้าวไปหาเฮ็ดการเฮ็ดงาน บ่ลุกมาจ้าพี่น้อง นานลุกหลาย บอกจั่งใดก็บ่ลุก ย่างกลับไปกลับมา 88 รอบก็บ่ลุกมา เออ บ่กินก็บ่กิน ข้อยว่าจั่งซี้ ข้อยหาไว้หั่นล่ะ ข้อยสิหนีแล้วเด้อ ลูกชายมา ลูกชายมาคุมไปกินข้าวจ้าพี่น้องค่ะ ลูกชายเพิ่นก็ลุกไปกินข้าวเลย ได้เวลาแล้ว ข้อยก็นอนข้างกันกับแม่ย่าวัยรุ่น 80 อ้ายตีบก็มาด่า สุสิมานอนซ่ากันหยังอยู่นี่ คือบ่ปลุกแม่ไปกินข้าว มึงก็ปลุกเอาตัว กูปลุกลาวแล้วแหม พอลูกชายมาก้มก้องก้มก้อยลุกออกมาจ้าพี่น้อง ย้านลูกชาย ข้อยละงึดหลาย บัดทีลูกไพร่น่ะบ่ย้าน บ่ย้านจ้าพี่น้องค่ะ เพราะว่ากับลูกไพร่น่ะอ้อนได้ ออยได้ แบบว่า เอ้ย นะ ข้อยก็ขี้คร้านออย ลาวบ่กินก็บ่กิน แล้วแต่ลาวต้องกินยายามมื้อเช้า พอตกบ่ายมาพี่น้องค่ะ ข้อยก็พาลาวมากอกอัน ตำข่าใส่มดแดงจ้าพี่น้อง กระปุกนี่กระปุกละ 200 กรัมเด้อจ้า ข้อยเฮ็ดอยู่ผู้เดียวนั่นล่ะ ฟ้าวเฮ็ดฟ้าวแล้ว ลาวนั่งเบิ่งข้อยไปๆ มาๆ ลาวก็ก้มก้อยลงมา ให้แม่เฮ็ดนำแหน่ว่าซั่นว่า แม่เบื่อมีแต่นอนหลายก็ได้ แม่เมื่อยว่าซั่น ให้แม่ซอยแหน่เด้อว่าซั่น ให้แม่ปิดฝาให้ก็ยังดี เออ ก็ซั่น คันลุกได้ก็มาเฮ็ด ข้อยว่าจั่งซี้ มาโลด ข้อยว่า ลาวก็ลุกมาเฮ็ดนำข้อยพี่น้องเอ้ย ได้ส่ำนี้ก็ดีใจจ้า ลาวอยากเฮ็ดเวียก บอกว่า แม่อยู่ซื่อๆ แม่บ่มีแนวเฮ็ด แม่ก็เมื่อยเนาะ อยากเฮ็ดนั่นเฮ็ดนี่ แต่ว่าเฮ็ดหลายก็บ่ได้ วินหัวว่าซั่นว่า เออ บ่เฮ็ด เฮ็ดส่ำนี้ก็ได้ล่ะแม่เอ้ย อันขอกวาดเฮือนแหน่เด้อว่าซั่น พี่น้องเบิ่งดู ไทเจ้าเบิ่งความขยันของลาว ขนาดลาวบ่สำบายเด้พี่น้อง เข้าห้องนงห้องน้ำก็ยังได้พยุงกันอยู่ ย่างก็สิบ่ไหวเนาะจ้าพี่น้อง ยังมาตอดกวาดเฮือนอยู่ ข้อยละงึดหลายพี่น้องเอ้ย ข้อยก็จ่มให้ลาว ข้อยก็บอกว่า จักสิอยากมาเฮ็ดหยัง เห็นบ่ นั่งเบิ่งเฮาเฮ็ดก้มก้อยอยู่ ให้แม่เฮ็ดซอยบ่ว่าซั่น แล้วแต่เจ้าสภาพเจ้าก็ลุกบ่ไหวอยู่ ส่วนลูกชายก็นี่แหละพี่น้อง มาถูเฮือนถูหยัง อ้ายตีบก็ได้ เออ ก็แล้วแต่ละมันก็เฮ็ดเอา ข้อยว่าจั่งซี้นะจ้า เพราะว่า แล้วแต่เลย นางก็ไล่แม่นางก็คือให้เข้าไปในบ้านเนาะ แล้วก็สักพักหนึ่ง คนที่ว่าจะมาดูแลแม่ย่าหั่น เพิ่นก็มาพอดีจ้าพี่น้องค่ะ เปลี่ยนเวรกัน เพราะว่าข้อยก็จะไปทำงานเนาะจ้าพี่น้อง เปลี่ยนเวรเปลี่ยนหยังกัน เพราะว่าอันนี้เพิ่นก็มาดูแลมื้อหนึ่ง 4-5 ชั่วโมงจ้าพี่น้อง มื้อนี้เพิ่นก็มีเมนูมาเฮ็ดให้แม่ย่ากินก็คือต้มไก่จ้า ผู้ใดอยากได้อันแนวต้มไก่แบบนี้ ลิซาก็มีพร้อมส่งอยู่ไทยเด้อจ้าพี่น้อง บอกเลยว่าแบบนี้นะกินดีแฮง ไปต้มใส่ไก่ ข้อยก็หาหม้อแหกแตกกระโปมาให้เพิ่น เฮ็ดแบบนี้เลยจ้าพี่น้องค่ะ ต้มไว้หม้อแบบนี้เปื่อยดีๆ เด้อจ้าไทเจ้า เนี่ย แนวต้มไก่โสมตุ๋นไก่น่ะ ใช้ดีกินดีแฮงจ้าพี่น้องค่ะ ต้มใส่ไก่แบบนี้ ในตอนที่เฮาต้มไก่น่ะก็บ่ต้องไปใส่อิหยัง ส่วนอ้ายตีบนี่ก็โอนอวยแฮงจักอิหยัง ซื้อครีมมาบอกว่าครีมกันแดดว่าซั่น ว่ามันหน้าร้อนแล้ว เธอต้องใส่ครีมกันแดดเด้อ มาทาให้เมียจ้าพี่น้อง จักอิหยัง ตอนแรกข้อยก็นึกว่าเป็นเซรั่ม มึงสิมาทาอิหยัง บ่ได้ บ่เอาแบบนี้ ข้อยว่าหั่น ทาแบบนี้บ่ได้ ข้อยว่าหั่น หลังจากที่อันนี้แล้วข้อยก็มานั่งกินตำข่าใส่มดแดงจ้าพี่น้อง ได้ใบชะพลูมา ได้บักม่วงมา ได้บักเขือมา ข้อยก็มาต่าวเลยจ้าพี่น้อง บอกเลยว่าแซ่บแฮง ตำข่าของเฮา อยู่เกาหลีเบิดแล้วเด้อจ้าพี่น้องค่ะ รอรอบใหม่นะเกาหลีนะ เพราะว่าหมดแล้ว ลิซาได้มาหน่อยจ้าพี่น้อง ของผ่านแค่นิดเดียวเอง ก็เลยได้ของออกมาน้อยเนาะ เบิ่งลูกไพร่กินอดใจบ่ไหว ย่างออกมาอีกแล้วพี่น้อง หมู่เจ้าเห็นลาวย่างมาบ่ ลิดแลดมา ให้แม่กินนำแหน่ว่าซั่น มึงคือกินเป็นตาแซ่บแท้ว่าซั่นว่า เอากินก็กิน อย่ากินหลายเด้อแม่ ลองซิมเบิ่งก่อน มันเผ็ด เห็นบ่ กิน พี่น้อง ข้อยละอ่อนซ้อนลาวแฮง เห็นลูกไพร่ ลูกบ่นั่งอยู่ในห้องจักเทื่อ จากปกติอ้ายตีบกับคนที่มาดูแลลาวบอกว่ามีแต่นอนอย่างเดียวว่าซั่น พอลูกสะใภ้มานี่คือบ่ยอมนอนเลยจ้าพี่น้องขา ลุกมากวนข่อยอ่อนอัวข่อยตลอดเลย ลุกอยากเฮ็ดนั่นเฮ็ดนี่ อยากเฮ็ดเวียก อยากลุกไปนั่นมานี่หั้นนะพี่น้อง เริ่มแข็งแรง เห็นลูกใภ้อยู่ในครัว ลาวก็อยากลุกมาซ่อย เห็นลูกใภ้ล้างถ้วย ลาวก็อยากมาซ่อย เห็นลูกใภ้เฮ็ดกับข้าว ลาวก็อยากมาซ่อยจ้าพี่น้องขา ข่อยก็ดีใจนำลาวอยู่ดอก แต่ว่าข่อยก็ย้านลาวล้มเนาะ เพราะว่าลาวยังบ่แข็งแรงเลยจ้าพี่น้อง จักสิเฮ็ดจั่งใด ลาวลุกขึ้นมาแน่ ลาวก็วินหัว แล้วมีแต่สิล้ม บักม่วงอันนี้แซ่บๆ ว่าซั่นว่า มึงได้มาแต่ทางใด ข่อยซื้อมาแต่มาดแม่ ข่อยว่าจั่งซี้ ข่อยเอามาแต่ไทยบ่ได้ มันบ่ผ่าน ข่อยว่าหั้น โอ้ย แซ่บดีอีหลี แม่ใหญ่อันนี้ก็กินติดใจบักเขือไทยจ้าพี่น้องขา ก็คือคนเกาหลีมักแฮงบักเขือ แล้วก็อาหารไทยเนาะ ลาวลองกินของข่อยแล้วก็คือแซ่บแฮงจ้าพี่น้อง ลาวบอกว่า ตำข่าก็บ่เผ็ดปานใด แม่กินได้อยู่ แซ่บ พอกินบักม่วงส้มๆ แล้ว ลาวสดชื่น ลาวว่าหั้น รู้สึกว่าบ่วินบ่เวียน รู้สึกว่ามันสดชื่นขึ้นมา บอกบ่ถืกว่าซั่น หลังจากนั้นก็ให้ลูกใภ้ตัดผมให้จ้าพี่น้องเอ้ย บอกเลยว่า ลูกใภ้ตัดผมให้นี่ก็คือ ยิ้มเปื้อยิ้มเปื้อยจ้าพี่น้อง ถ้าบ่ได้เบิ่งไลฟ์สดมื้อนี้ก็สิเห็นนั่นล่ะ ข่อยก็ตัดบ่เป็นดอกพี่น้อง จักข่อยสิตัดไปทรงใดท่าใด ข่อยย้านมันบ่งาม แต่ข่อยตัดไปตามทีบตามแดนไปนั่นล่ะจ้า เพราะว่าผมลาวยาวแฮง ออกไปข้างนอกก็บ่ได้จ้าพี่น้อง เพราะว่าออกไปแน่ลาวก็วินหัว ยังบ่ไปไสมาไส บ่คันได้ได้เนาะจ้า ก็เลยนี่ล่ะจ้า ข่อยก็เลยจัดการตัดผมให้แม่ย่าวัยรุ่น 80 ของเฮาซะ น้ำบ่มีอุปกรณ์ก็บ่ครบ เอาตามมีตามเกิดนี่แหละแม่ ทรงเฝ้าเฮือนเนาะ นี่ล่ะจ้า อันตัดแล้วก็สิประมาณนี้ล่ะ ทรงเฝ้าเฮือนอีหลีนั่นล่ะเจ้า ได้เฝ้าเฮือนแท้ล่ะเจ้าหั้นนะ